একজন মানুষ ভোটর নাম লওয়ার বাদে, ভোটর নাম লওয়ার বাদে ইগুরে চাইন পুরা একবারে খালি লইতা, একবারে ছুলিলিয়া ছুলিয়া বাকল ফালাই দিতা চাইন ভাই। তো ইটাও আমরা যেন করি না, যে বাকল যেন আমরা ফালাই না রে বাবা। অউ আপনার ভোটর নাম যুদি লইলায়, আত ভাঙ্গা লইয়া বেটার বাড়িত, পাও ভাঙ্গা লইয়া বেটার বাড়িত, আপনার ঘর ভাঙ্গা লইয়া বেটার বাড়িত, বেমার লইয়া বেটার বাড়িত, বিয়া লইয়া বেটার বাড়িত, সারা লইয়া বেটার বাড়িত যাইতরা, ক্যান্ডিডেটর বাড়িত যাইতরা। ই বেটায় কিতা করতো? ভোট চাইরগুর আশায় অউ দের, জমিন বন্ধক দের, সুদি লর, হতা করের, হিতি করের, বাড়ি বন্ধক দের, জমিন জাগা বেচের, ঋণ করের, বন্দনা ঋণ লর, লইয়া খালি মানর খালি গাত মারের, হের মারের ভাই। ও আমার ভাইজান অকল, বাবাজান অকল। আর বাদর দিন বেটা জিতিয়া আইলো, আবার বাদে বেটায় তুমার ফোন রিসিভ করে না। এখন তুমি তার মা বাপ তুলিয়া গালিয়ারায়, তুমি তার মা বাপ তুলিয়া গালিয়ারায়। আগে নু আমরা সারা নিছি গিয়া, আগে সারা নিছি গিয়া, এখন বেটায় তো তার হগুন উঠাইতো। আগে কুনু ক্যান্ডিডেটর গেছ থাকি নিও না, আগে নিও না। বাদে যুদি তাইন পথ বানাইন না, রাস্তা বানাইন না, পানির কল দেইন না, তাইলে তান গর্দনাত ধরো, গর্দনাত ধরিয়া নি বলে, "তোরে ভোট দিছলাম বেটা, তুই এখন কিতা করতে, উন্নয়ন করতে না নি, পানির কল দিতে না নি, রাস্তা বানাইতে না নি, ব্লক লাগাইতে না নি?" তারে তুমি বাদে গর্দনাত ধরিলাও। আগে কেউরে ছুলিও না। তো ভাই, মাত গেছে গিয়া, অউ যে মিছা মাতর মাত থাকিয়া, মাতটা অইন্য বায় ফাটি গেছে গিয়া। আমার সময়ও বাট্টি, আপনারার ইখানো খবর পাইছি, বড় বড় বক্তা অকলরে আপনারা দাওয়াত দিছো। আপনারা সব সময় মানষে চায় বালা খাইতো, বালা খাইতো মানে সব সময় চায় মানে বালা খাইতো, হিং মাগুর চায় সব সময় খাইতো, বালা জিনিস মানষর সব সময় চাহিদা থাকে। আপনারার ইখানো মৌলানা সালেহ আহমদ সাবরে দাওয়াত দিছো, এর বাদে মৌলানা নজরুল ইসলাম সাবরে আপনারা দাওয়াত দিছো, আরো উলামায়ে কেরাম অকলরে, হ্যাঁ, আপনারা দাওয়াত দিছো, আমার হুসাইন ভাইরেও দাওয়াত দিছো আপনারা। তো আরো উলামায়ে কেরাম অকল সারার তো আমি নাম জানিয়ার না, আপনারা দাওয়াত দিছো, সব আইবা, তারা টাইমে টাইমে আইবা, দুস্ত অকল, বুজুর্গ অকল। আর আপনারা তো আমারে, আপনারাও আমারে প্রত্যেক দিন প্রায় দেখতরা, আমিও আপনারারে প্রত্যেক দিন প্রায় দেখিয়ার। তো দুস্ত অকল, বুজুর্গ অকল, আমরা নবীওয়ালা আমরার জিন্দিগি অখান বানাই, নবীওয়ালা খাসলত বানাই, নবীওয়ালা চলা বানাই, নবীওয়ালা উঠা বসা বানাই। যদি ভাই বানাইলায় তাইলে এই দুনিয়া আবা এবং যাবা সারা শুদ্ধ অইবো, আর নায় সারা বেকার অই যাইবো। সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ ওয়ালা ইলাহা ইল্লাল্লাহ। সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ ওয়ালা ইলাহা ইল্লাল্লাহ। সুবহানাল্লাহ ওয়ালহামদুলিল্লাহ ওয়ালা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আর হুরুতা অকলরে আরেকটা কথা কইয়ার, কম বয়সী যুবক পুয়াইন অকল যারা, এরারে আরেকটা কথা আমি কইয়া যাইয়ার, তুমিতাইন যে সিনেমা জগতরে ফলো করি চলিও না, সিনেমা জগতরে তুমিতাইন ফলো করি চলিও না। বর্তমান জেনারেশনর হুরুতায় সিনেমা জগতরে ফলো করিয়া চলইন, তুমিতাইন নবীজিরে ফলো করিয়া চলো, নবীরে ফলো করিয়া চলো। এখন দেখবায় হুরুতায় অবায় চিন দিয়া, অবায় চুল কাটিয়া, ইবাজু কামাইয়া, অনো চুট এগু রাখিয়া, অউ চুটকি এগু কিতার চুটকি কইন যেন, অউ যে কিতার চুটকি এগু উপরে কইন না নি, এ? না, না, অউ যে আরোগু চুটকি কিতা কইন? অউ যে বড় যেন মুরকার উপরে কিতা থাকে? চুট থাকে না নি? অলা দেখবা, ইবাজু সারা কামাইয়া নি, বেলেট দিয়া নি কামাইয়া, অনো দেখবায় নি, অলা চুটকি এগু অনো থইছইন। এর বাদে দেখবা, অবায় দিয়া আরেক টান আরেকগু বাবা। হউ যে হগে হেইন বই বানাইতে সময়, বলিউডে তান সিনেমা বানাইতে সময়, যেটা যেলা তাইন শুটিং করছলা, অউ শুটিং হিসাবে আমরা কিতা করি? আমরা চুল কাটিয়ার। প্যান্ট, হি বেটায় সিনেমা বানাইতে সময় শুটিং করছলা, শুটিং করার সময় প্যান্ট ফাড়া, প্যান্ট লইয়া, ফাড়া, আটুত ফাড়া, অনো তলে ফাড়া, অতা লইয়া তাইন শুটিং করছলা। অউ প্যান্ট অগু মার্কেটো বার অই গেছে গিয়া, আর আমরার দেশর পুয়াইন্তে অগু লওয়া শুরু করছইন। এর বাদে হাফ প্যান্ট পিন্দিয়া ঘুরা শুরু করছইন, ফাড়া প্যান্ট পিন্দিয়া ঘুরা শুরু করছইন, চুল আপনার আউরি চুল কাটা শুরু করছইন। নবীওয়ালা চুল কাটো, নবীওয়ালা কাপড় পিন্দো। যে কাপড় পিন্দিলে, ইতা যেতা প্যান্ট পিন্দইন আমরা, ইতা প্যান্ট পিন্দিলে আপনার অলা রুকুত যুদি যাও, অলা নও যুদি, নইলে দেখা যায় খরেদিয়া নালা বার অই গেছে গিয়া, খরেদি ছড়া বার অই গেছে, হাছা না হুদ্দা? কও, ইতা টাইট প্যান্ট পিন্দিলে আর আপনার অলা সইজদাত গেলে দেখা যায় আপনার খরেদি নালা বার অই গেছে, ছড়া বার অই গেছে গিয়া। তো দুস্ত অকল, বুজুর্গ অকল, ইতার থাকি আমরা যেন বিরত থাকি। মানো ইয়া না মানো, মানো ইয়া না মানো, মে তেরা মেহমান। আপনারা কইবায়, কিয়ামতর দিন কইবায় বুলে আমরারে আটকাইবায়, বুলে আমরার এলাকাত মেসাব অকল আছলা, মেসাব অকলে আমরারে কইছইন না, অউ আইজ কইলাইয়ার, এর বাদে তুমিতাইন বেজান খাটিও, বেজান খাটিও। আর কিয়ামতর দিন যুদি কও, অউ এইন আমরার তাত ওয়াজ করতা, আমি তো আমার ই ওয়াজ কেউ দেইন না। আমার যত বছর, প্রায় 2004 ইংরেজি থাকি ওয়াজ করিয়ার, বর্তমানে 25 ইংরেজি চলের, আমার প্রায় 20 বছর অইয়া আছে ওয়াজ করার, কিন্তু আমারে চুয়রির বাদি ওয়াজ দেইন না। আমারে ফোন করিয়া কইবা, "আপনার ওয়াজ হগু।" আমারে দাওয়াত দিয়া কইবা, "ওয়াজ হগু।" বুলে, "হগু কুনগু? হগু কুনগু?" বুলে, "অত মুরুক আর ছাগল মুরুক কথা।" কথা হুনছো না নি? হ্যাঁ? ও আইজ আপনারা মনো কয় কইছো না বা, ইমানগু ছাগল মুরুক তুলতে তুলতে একবারে হেরান অইগেছে গিয়া, জুহরর বাদে থুড়া দিলাই, হ্যাঁ? ও আপনারা এক মায়া করছো, আচ্ছা। তো ও আল্লাহ, আমি ইটার উপরে যে আমার ইটার দেইন, আমি কুনু বেজার নায়, বেজার নায়, আল্লায় আমারে কবুল করছইন, অউ আল্লাহ তো আল্লায় কবুল করছইন, তো ওলা যতদিন থাকি আল্লায় করাইতা। দোস্ত অকল, বুজুর্গ অকল, এর লাগি ভাইজান অকল, আপনারা অখান ইতা মানার চেষ্টা করবা। আর আমি কওয়াত আছলাম ভাই, আজকে যুদি একজন ইলেকশনর ক্যান্ডিডেটর, লিডারর যুদি মিটিং থাকতো আপনারার মসজিদর সামনে, কেমন মানুষ আপনারা আইলা অয় ভাই? হ্যাঁ, কেমন মানুষ আইলা অয়? আইজ যুদি এমএলএ আইতা, সুজামুদ্দিন আইতা, বা আপনারা কৃষ্ণেন্দু পাল মিনিস্টার যুদি কুনু আইতা, তো কেমন মানুষ আইলা অয়? কিন্তু ইনো মিনিস্টার সাব আইলে, মন্ত্রী সাব আইলে, সবরে কিতা 5000 টেকা করি দিয়া যাইবা নি? এমএলএ আইলে 5000 টেকা করি দিয়া যাইবা নি? কেউ দিয়া যাইতা না বাবা। কিন্তু আপনারা যুদি একটা বালা মহফিলর মধ্যে যুদি আও, যুদি কিছু হিকো চায় না হিকো, কিচ্ছু যুদি হিকো চায় না হিকো রে বাবা, জানো চায় না জানো না ভাই, আল্লাহ তবারক ওয়া তাআলায় কিয়ামতর দিন তুমারে আমারে যে সময়ে ছাড়িতা রে ভাই, আল্লাহ মেহেরবান, আল্লাহ দয়াবান। ভাইরে বাপে যে বা পুয়ায় যে সময় বাপর কথা হুনে না, ফুড়িয়ে যে সময় মার কথা বাপর কথা হুনে না, অউ সময় বাপে তারে ত্যাজ্য করিলাইন, বাড়িত থাকি আলগা করি দিলাইন, বাড়িত থাকি ত্যাজ্য করি দিলাইন, আলগা করি দিলাইন। কুনু বাপে গিয়া কোর্টো গিয়া ত্যাজ্য করিলাইন গিয়া, কুনু মায় গিয়া কোর্টো গিয়া ত্যাজ্য করিলাইন বাবা। কিন্তু সারাদিন বন্দায় আল্লার নাফরমানি করের, কিন্তু এর বাদেও আল্লায় ত্যাজ্য করইন না, আল্লায় ত্যাজ্য করইন না। সারাদিন আল্লার নাফরমানি করের, এর বাদেও আল্লাহ তবারক ওয়া তাআলায় পেট ভরি খানি খাবাইন, আল্লাহ তবারক ওয়া তাআলায় পেট ভরি তারে খানি খাবাইন। ভাই, মলার যুদি কুনু দুষ করে, যুদি ফুড়ির থাকি যুদি কুনু অঘটন অইযায়, পুয়ার থাকি যুদি কুনু অঘটন ঘটি যায়, ইটা শুদ্ধ না করলে মলায় মলার বাজ করিলায়, মলা থাকি বহিষ্কার করি দেবা অয়। কিন্তু বন্দায় সারাদিন আল্লার নাফরমানি করে, একটা ওয়াক্ত নমাজ পড়ে না, সারাদিন আল্লার নাফরমানি করে, এর বাদেও আল্লায় তারে পেট ভরি ভাত খাবাইন, শরীল ভরি কাপড় ফিন্দাইন। এইন অইলা আল্লাহ, এইন অইলা আল্লাহ, আল্লাহ, আল্লাহ দয়াবান, আল্লাহ মেহেরবান, আল্লাহ দয়াবান। ভাইরে ও আল্লায় আমরা কেউররে দুজখ দিবার আল্লার ইচ্ছা নাই। আল্লায় আমরারে আমরার কবরর শাস্তি দিবার কেউরর ইচ্ছা নাই। আমরারে দুজখো জ্বালাইবার আল্লার ইচ্ছা নাই। আমরারে সাপ দি কামড়াইবার আল্লার ইচ্ছা নাই। কিয়ামতর দিন আল্লাহ তবারক ওয়া তাআলা জিগার করবা, "ও বন্দা, তুমি নমাজ ইতা ভুলে চুলে তুমি নমাজ পড়ছো রে বন্দা, তুমার ফাতেহা ঠিক অইছে না, তুমার সূরা ঠিক অইছে না, তুমার তাশাহুদ ঠিক অইছে না, তুমার দুরূদ শরীফ ঠিক অইছে না, তুমার রুকু ঠিক অইছে না, তুমার সইজদা ঠিক অইছে না, তুমার কুনু কিছু ঠিক অইছে না রে বন্দা, তুমার নমাজ আমি গছিয়ার না রে বন্দা, তুমি এখন কিলা জন্নতো যাইতায়, এখন তুমি কিলা তুমারে ছাড়িতাম রে বন্দা?" আল্লাহ তো মেহেরবান, আল্লাহ তো দয়াবান। অউ সময় আল্লাহ তবারক ওয়া তাআলা কইবা, "বন্দারে, তুমি কুনুদিন বালা মানষর লগে চলাফিরা করছলায় নি, বালা মানষর লগে উঠা বসা করছলায় নি রে বন্দা? তুমি কুনুদিন তুমি বালা কাম করছলায় নি?" অউ সময় তুমার আমার মনো আই যাইবো, "আল্লাহ, ও আল্লাহ, আমরার বায়তুল মামুর কইয়া এক মসজিদ আছলো আমরার এলাকাত, আর অউ বায়তুল মামুরো ওয়াজ অইছলো, আর আমি 1 ঘন্টা সময়রে ব্যয় করিয়া আইছলাম, 1 ঘন্টা সময়রে আমি দিয়া আইছলাম। অউ সময় আল্লাহ তাবারক ওয়া তাআলা কইবা, "যাও রে বন্দা, তুমারে আমি নির্দোষী খালাস দিলাম, নির্দোষী খালাস দিলাম।" অখানো বওয়ার কারণে আল্লাহ তাবারক ওয়া তাআলায় আপনে আমারে নির্দোষী খালাস দিবা। কুনু বালা মানষর লগে চলাফিরা করলে, বালা মানষর লগে উঠা বসা করলে, আল্লাহ তাবারক ওয়া তাআলায় অউ বালা মানষর লগে উঠা বসার কারণে, বালা মানষর লগে চলাফিরার কারণে আল্লাহ তাবারক ওয়া তাআলায় তুমারে আমারে কিয়ামতর দিন আল্লাহ তাবারক ওয়া তাআলায় ছাড় দিবা। ভাই, আবাদুল আবাদ এক জিন্দেগি কবরগার মধ্যে থাকা লাগবো রে ভাইজান। ভাই, শবে বরাতর দিন খেরর নামরে আল্লায় ময়তর লিস্টো আল্লাহ তাবারক ওয়া তাআলায় নিছইন গিয়া ভাই। কুন সময় জানি না, কুন সময় জানি না। আজকে দেখো, গত পরশু দিন আমার লক্ষ্মীনগরর জসিম ভাইর ভাই, জহুর ভাই, তো আল্লার বন্দার ফুয়ার বিয়ার দাওয়াত দিবাত গেছইন আল্লার বন্দা। ফুয়ার বিয়ার দাওয়াত দিবাত গেছইন। ফুয়ার বিয়ার দাওয়াত দিয়া তিন বাড়িত দিলাইছইন না ক বাড়িত, 4 নম্বর বাড়িত যাবার পরে হনো আল্লার বন্দায় বুকে মুড়া মারছে, শরীলে মুড়া মারছে, আপনার আল্লার বন্দার অনো ইন্তেকাল অইগেছে। কত বেটার হাসি ফুর্তি যে ফুয়ার বিয়া দেওয়া অইতো, পুত্রবধূ ঘরো আনতা। তো এই আল্লার বন্দার লাগি আমরা সবে দোয়া করি, আল্লাহ তাবারক ওয়া তাআলায় যেন তানে মাগফিরাত নসিব করইন, সবে কও আল্লাহুম্মা আমিন। ভাই, ই বেটা মারা গেছইন, কিন্তু ভাই, আমরাও তো জানি না, হয়তো আমরার খেরর কাফনর কাপড় হয়তো দোকানো আইয়া বই রইছে ভাই। কুন মুহূর্ত, কুন সেকেন্ড আইয়া আমরার বাড়িত আইয়া, আমরার কাফনর কাপড় আইয়া বাড়িত হামাই যাইবা। ও আমার ভাইজান অকল, আমার বাবাজান অকল, আজকে যদি আমি শিলচর মারা যাই, গৌহাটি যদি মারা যাই, আমি যদি দিল্লিত মারা যাই, দুবাই যদি মারা যাই, ভাই, আমার লাশ বাড়িত আইবার আগে, আমার ডেড বডি বাড়িত আইবার আগে, আমার উঠানো লাল চেয়ার বুয়ানি অইবো, লাল চেয়ার বুয়ানি অইবো। বুয়াইয়া গাঁওর ময় মুরব্বি অকল জমিবা, কিন্তু আমার ডেড বডি আবো বাড়িত আইছে না, আবো হখানো সিস্টেম চলের, দুবাই সিস্টেম চলের, বেঙ্গলোর সিস্টেম চলের, কিন্তু আমারে কুনু লাল চেয়ার লইয়া বইবা, বইয়া আপনার দফনর বন্দোবস্ত করিলাইবা। যে আইবো, ফ্লাইট লামবো শিলচর 10টার সময়, ফ্লাইট আইয়া ল্যান্ড করবো 10টার সময়, আর অখান থাকি এয়ারপোর্ট থাকি আইতে আরো 3 ঘন্টা লাগবো। তে আমরা এক কাম করি, 4টার সময় জানাজার নমাজখান নির্ধারিত করিলাই। কিন্তু ভাই, আজকে যে ফুয়ার লাগি আমরা আজকে অততা করিয়ার, যে ফুড়ির লাগি অততা করিয়ার, যে দেশর লাগি অততা করিয়ার, যে বাড়ি ঘরর লাগি অততা করিয়ার ভাই, সেই এলাকার মানে কইতা না, তুমার এলাকার মানষে কইতা না, তুমার ফুয়ায় কইতো না, তুমার ফুড়িয়ে কইতা না, তুমার স্ত্রীয়েও কইতা না যে আমার স্বামী বহুদিন বাদে বেঙ্গলোর থাকি আইছইন, বহুদিন বাদে দুবাই থাকি আইছইন, আমার স্বামীরে আরো 3টা দিন আমার ঘরখানো রাখিলাই। কইবা নি কুনু মানষে? দুবাই থাকি আইছইন 3 বছরে, আর ডেড বডি খান বাড়িত রাখিলাই আরো 3টা দিন, ঘরখানো রাখিলাই। শিলচর থাকি 1 মাসে হসপিটাল থাকি আইছইন, 3টা দিন ঘরখানো রাখি, একটা দিন ঘরখানো রাখি, রাখবা নি কুনু মানষে? রাখতা না ভাইজান অকল। আবাদুল আবাদ জিন্দেগি কবরগার মধ্যে থাকা লাগবো। সেই জিন্দেগির সামান আমরা লইয়া যাইতাম। যদি আবাদুল আবাদ জিন্দেগির যদি সামান লইয়া যাই, আল্লাহ তবারক ওয়া তাআলায় আমরারে কবরর মধ্যে আজব ঘুম লাগাইয়া থইবা। কিয়ামতর দিন সিংগার ফুকর লগে উঠিমু, উঠিয়া কইমু, "অত আর আমার ঘুমে ধরলো রে, অত আমার ঘুমে ধরলো রে, কে আমারে চালাইলো, অত আর আমার ঘুমে ধরলো, আমারে কে চালাইলো রে ভাই।" হাজার হাজার বছর ঘুমাইয়াছি, কিন্তু সিংগার ফুকর লগে উঠিমু, উঠিয়া কইমু, "অত আর আমার ঘুমে ধরলো, আমারে কে চালাইলো।" ভাইজান অকল, থুড়া চিন্তা করি। আজকে আমি এলাকাবাসীরে কইয়ার, হয়তো আজকের ওয়াজ আপনার আর আমরার খেরর জিন্দেগির শেষ ওয়াজ অইতে পারে, শেষ ওয়াজ অইতে পারে। আমারও হয়তো আজকের ওয়াজ ইখান হয়তো আমার জিন্দেগির শেষ ওয়াজ অইতে পারে। আল্লাহ তাআলায় বাঁচাইছইন আপনারার দোয়ায়। 21 রোজার দিন বউত বড় অ্যাক্সিডেন্ট এগু অইগেছলাম গিয়া। আমি যে গাড়িত আছলাম, গাড়ি অখান ফাল্টি মারি দিছলো, গাড়ি ফাল্টি মারি দিছে, গাড়ির তলে আমিও আছলাম। তিন প্যাসেঞ্জার, ড্রাইভার লাগাইয়া তিনজন প্যাসেঞ্জার আছলাম। তো গাড়িয়ে ফাল্টি মারছে, ফাল্টি মারার বাদে হি 10 জনর বেতালা জখম অইছে। আল্লাহ তাআলায় তারার বেমার শিফা করি দেউক্কা। আরও অ্যাক্সিডেন্টও দেখা যায়, সামান্য অ্যাক্সিডেন্টও দেখা যায়, মানুষ অকল মারা যাইন গিয়া। তো ভাই, আল্লাহ তাআলায় আমরার সবর হায়াত দেউক্কা, সব আমরা বাঁচি, আল্লাহ তাআলায় আফত বিপদ আমরা দূর করি দেউক্কা, আল্লাহ তাআলায় আমরার বেমার আজার শিফা করি দেউক্কা, আল্লাহ তাআলায় আমরা হর কিসিমর বালাই দিয়া আল্লাহ তাআলায় আমরারে সাহায্য করউক্কা। আর সব সম্প্রদায়র মানষরে আল্লাহ তবারক ওয়া তাআলায় এক বানাইয়া, সবরে একমত বানাইয়া, এক দিল হিসাবে আল্লাহ তাআলায় সব সম্প্রদায়র মানষরে আল্লাহ তাআলায় দেশো বসবাস করার তৌফিক দেউক্কা। সবে কউক্কা আল্লাহুম্মা আমিন। তো ইমাম সাবে আমার সময় দিছলা, সময় দিছলা 2টা পর্যন্ত। ইমাম সাবে আমার সময় দিছলা 2টা পর্যন্ত, আমি 4 মিনিট আইল ঠেলিছি। এখন তাইন মনো করছইন তান যে হুজুর দাওয়াত দিছইন, ই হুজুর হয়তো আইয়া বই যাইতা পারইন, তে বই গেলে হয়তো হেন অইতো অসুবিধা অইতে পারে, অপেক্ষার সময় যায় না। তো আমার যে সময় আছলো, ই সময় ইখান তান দেবা মতে, সময় দেবা মতে আমার সময় শেষ। তো এখন আপনারারে লইয়া, সবরে লইয়া এখান দোয়া করমু। আল্লাহ তাআলায় আমরার জিন্দেগির গুনারে আল্লাহ তাআলায় মাফ দিতা, আপদ বিপদ থাকিয়া আল্লাহ তাআলায় আমরারে মাফ দিতা, অ্যাক্সিডেন্ট থাকিয়া আল্লাহ তাআলায় আমরারে মাফ দিতা, হর কিসিমর বালা মুসিবত থাকিয়া আল্লাহ তাআলায় আমরারে মাফ দিতা। আর দুস্ত অকল, বুজুর্গ অকল, আর একটা কথা অইলো, আপনারার হুরুতারে, আপনারার হুরুতারে আপনারা কোরআনর হাফিজ বানাইবার চেষ্টা করবা। যদি বানাইনু না, তে আপনারা জনাজার ইমাম সাব, জনাজা পর্যন্ত আপনার ছেলে যে, আপনার ছেলে আপনার জনাজার নমাজখান পড়াইতা পারইন, অলা ফুয়াগু আপনারা বানাইবা। ভাই, বাঁশকান্দির হুজুরে জনাজার নমাজ পড়াইলে আর আমার ফুয়ায় জনাজার নমাজ পড়াইলে, অউ কুনখান বালা অইবো কইন চাইন? বাঁশকান্দির হুজুরে জনাজার নমাজ পড়ানি অখান বালা অইবো নি, না আমার ফুয়ায় আমার জনাজার নমাজ অখান পড়ানি বালা অইবো? কুনখান বালা অইবো? হ্যাঁ? আমার ফুয়ার অখান বালা অইবো। আমার আর যদি দুনিয়াবি হালতো যদি বড় মানষি অয়, অমুকর জনাজার নমাজ অইয়া বাঁশকান্দির হুজুরে আইয়া পড়াইছইন আইয়া, দিল্লির হুজুরে আইয়া পড়াইছইন আইয়া, অমুক কম বড় বেটা নি। ইখান ভাই বড় মানষি নায়। বড় মানষি যদি দেখাইতায় চাও, তুমার মগজো থাকি যে সন্তান আইছে, সেই সন্তানে যেন আপনার জনাজার নমাজখান পড়াইয়া দিতে পারে, ইখানর লাখান বড় মানষি আর কুনু জিনিস অইতে পারে না। আর তুমার ফুয়ায় যেন তুমার মইয়তর গোসলখান দেওয়াইতে পারে, অলা ফুয়াগু তুমি বানাইও। তুমার ইতানো বইয়া তুমার ফুয়ায় যেন কোরআন শরীফখান তিলাওত করতে পারে, অলা ফুয়াগু বানাইও। মাদ্রাসার থাকি তালেব আনিয়া তুমার হিতানো বইয়া তালে তিলাওত কি, তুমার ফুয়ায় তুমার হিতানো বইয়া তিলাওত করতো, তুমার ফুড়িয়ে তুমার তিলাওত করতো। হ্যাঁ, আমরা ইটা লগো নাই রে বাবা। ই হুরুতারে ইসলামী শিক্ষা দেবার কুনু জাত আমরার মন দিল কুন্তা নাই। এর লাগি আজকে আমরা লাঞ্ছিত, আমরা বঞ্চিত, আমরা দুখ পাইয়ার, আমরা কষ্ট পাইয়ার, আমরার কারণে আমরা কষ্ট পাইয়ার, আমরারে কেউ কষ্ট দের না। আমরার আপনার ব্যবহারে, আপনার ব্যবহারে আপনার পরিচয়, আপনার ব্যবহারে আপনার পরিচয়, যেমন কর্ম তেমন ফল, যেমন কর্ম তেমন ফল ভাই। তুমার ব্যবহারে তুমার পরিচয় অইবো, তুমার ব্যবহারে তুমার পরিচয় অইবো। ভাই, তুমার কর্মে তুমার ফল অইবো। আজকে তুমি বালা বনিয়া যদি যাইতায় পারো রে ভাই, দেখিতে পলাশ পুষ্প অতি মনোহর, গন্ধ নাই তার কেহ করে না আদর। দেখিতে পলাশ পুষ্প, গন্ধ নাই তার কেহ করে না আদর। এখন অউ যে আপনারা রাস্তা বায় যাইতে সময় শিমুল গাছ দেখবা, শিমুল গাছর ফুলটাইন কত সুন্দর না নিয়া। কুনুদিন কুনু মানষে, কুনুদিন কুনু মানষে অউ শিমুল ফুলটা লইয়া, শিমুল ফুলটা লইয়া আপনার ইয়ো করলো নি, সেন্ট মারলো নি নাকর আগাত আনিয়া, সেন্ট মারছে না। আপনার কিছু সম্প্রদায়র মানষরে আপনার তারা পূজা দিতে সময় ফুল লাগাইন, ফুল অত আদরর এক জিনিস, ফুল অত আদরর এক জিনিস, ফুলরে অত মানে কদর করইন ফুলরে, যে এক সম্প্রদায়র মানষে তারা পূজা দিতে সময় তারা ই ফুলরে ব্যবহার করইন। ফুল অত আদরর এক জিনিস, আমরাও ফুলরে কত কদর করি, কত আদর করি। একটা গোলাপ ফুল পাইলে, গন্ধরাজ ফুল পাইলে, নাকর আগাত আনিয়া আমরা কিতা করি? সেন্ট লই আনিয়া। আর কইন চাইন, কত গাছ অকল, হেমইল গাছ অকল আছে, সড়কর কান্দা বায় থাকে, কুনু মানে হেমইলর ফুলগু লইয়া অলা গন্ধ লয়নি, বুলে হেমইল ফুলটা থুড়া সেন্ট লই, কেমন সেন্ট করের, মানে জুতার আগো উড়াইন, মানে হেমইল ফুলগু জুতার আগো উড়াইন না নি? তো ভাই, আমরার জিন্দেগি অলা আমরা গন্ধরাজ, গোলাপ ফুলর মতো জিন্দেগি আমরা বানাইতাম। আমরার হুরুতা যেতা, অতারে গোলাপ গন্ধরাজ, অতা ফুলর লাখান আমরা বানাইতাম। ভাই, মানে আমরারে লইয়া, মানে কইবা অমুক একজন আওলাদ থইয়া গেছলো, অমুক এক ফুয়া থইয়া গেছলো, অমুকে তার নাতি থইয়া গেছলো, মানষে কারণ প্রশংসা করবা। আর চংবাড়ুয়া থইয়া গেলে কইবা অমুক এক বাড়ুয়া এগু থইয়া গেছে, বাড়ুয়া এলাকা জ্বালাইলাইলো, বাড়ুয়া এলাকা জ্বালাইলাইলো, ই খবিসর খবিসে এলাকা জ্বালাইলাইলো। এর লাগি দুস্ত অকল, বুজুর্গ অকল, আমরার হুরুতা অতারে আমরা সব জাতর শিক্ষা, মক্তব শিক্ষা, স্কুল শিক্ষা, সারা শিক্ষা অগুইন্তরে আমরা দিতাম। কিন্তু আমরা আগে আমরা কিতা করতাম? আগে আমরা এক নম্বরে গুরুত্ব দিতাম আমরার ইসলামী শিক্ষা যেটা, ওটারে আমরা গুরুত্ব দিতাম। দুস্ত অকল, বুজুর্গ অকল, ইমাম সাব কুনবায় গেলা, আপনার মেহমান আইলানি না আইলানি জানিয়ার না, আপনার মেহমান আইছইন নি? এখন পথর মাত অইলো, পথর মাত অইলো, একজন মানুষ যুদি রাতাবাড়ি থাকি যুদি রওয়ানা দেয়, হয়তো তাইন আপনার কদমতলাত থাকতা পারইন, হ্যাঁ, ইছনছড়াত থাকতা পারইন, আর লক্ষ্মীনগর বাগানো তাইন থাকতা পারইন। এখন পথো কইতে সময় আমি পথো, আমি পথো, পথো কইতে পাথারকান্দি থাকি আইবার অইলে, হ্যাঁ, তাইন তো আনিপুর বাজারো থাকতা পারইন, রাতাবাড়ি থাকতা পারইন, হাজির বাজার থাকতা পারইন, ইছনছড়া থাকতা পারইন। এখন পথ অখান আমি কুনখান অখান বুঝতাম তো। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। আমি ইমাম সাবরে কিন্তু কুনু ইয়ো করিয়ার না, কিন্তু আমারে যে টাইম যেটা দিছইন, এখন যদি তুমি মাত ছিতরাইলাও, মাত যদি ছিতরাইলাও, আর যদি আখতা অইয়া তুমার যদি কার্ড দেখাইন যদি তুমারে, হ্যাঁ, কার্ড দেখাইন যদি তুমি লামি যাইতায়, তুমার টাইম শেষ, হ্যাঁ, তে বাবা মাত এক বায়, আর আমি আর এক বায়, আর আপনার আর এক বায়। এর লাগি বাবা আমি আমার 2টার, আমি আমার উঠিছি যে সময়, আমার টাইম ওগু চাইয়ার আমি, যে টাইমর ভিতরে তো আমার সময় শেষ বাবা, অউ টাইমর ভিতরে আমি আমার মাতরে সংক্ষিপ্ত করার চেষ্টা করছি। এখন এর বাদে দেখলাম ইমাম হুজুর ইনো নাই, ইমাম হুজুর ইনো নাই, কুনবায় গেছইন গিয়া, হ্যাঁ? এখন আইয়া কইতরা হুজুর এইন কত। তো যাই হোক, এখন যদি আমি ইনো মাইক ছাড়ি দেই, ইনো মাইক ছাড়ি দেই, তে আপনারা একজনে কইবা, "না বা তো এক কাপ চা বাড়িত থাকি খাইয়া আইগিয়া, এক কাপ চা বাড়িত থাকি খাইয়া আইগিয়া, এনে গরু গুটু লইয়া আইগিয়া।" যেটা এক কাম বার অই যাইবো আপনারার। ইখান থাকি নিত করিয়া আরেকজন ঘুরের খালি, বারে বারে, বারে বারে আরেকজন ঘুরে। চক্কর দের খালি, জাটা লইয়া চক্কর দের খালি, বার করি নিত। "ও ভাই, আয় বেটা, হর, ইনো কিতা লাগি যা। ও ভাই, তুই উবা, ক্যান্ডিডেট অকল আইতরা। ক্যান্ডিডেট অকল আইতরা, চা খাইবে, আমটা আমটা চা খাইবে, আমুলর চা খাইবে।" তো সাতটা ক্যান্ডিডেট যদি তিমুকা তাইন সাত কাপ চা খাইলা চাইদা, আর কিতা বেটা? কাম করি দিছো তো, সাত কাপ চা খাইলিলি। হে, খালি খুচার কিবা। তো অনো যদি আমিও থাকি, আপনারা থাকইন যদি, আর বাড়িয়ে ঘরে যারা আছো, এরারে আপনারারে দাওয়াত দিয়ার, আপনারা আওয়ার চেষ্টা করউক্কা। তো দুস্ত অকল, বুজুর্গ অকল, এখন আমার ই বিভাগর মাত, ই চ্যাপ্টারর মাত আমার শেষ, ই চ্যাপ্টারর আমার মাত শেষ। আপনারা আল্লার লগে ভালোবাসা লাগাউক্কা, আল্লার লগে ভালোবাসা লাগাইতে অইলে আল্লার নবীর অনুসরণ করউক্কা, আল্লার নবীর অনুসরণ করউক্কা, আল্লার নবীর সুন্নতর পাবন্দ বনউক্কা, আল্লার নবীর সুন্নতি তরিকায় জীবন যেমন চালাই যাউক্কা, সুন্নতরে জিন্দা করউক্কা, সুন্নতর উপরে আমল করউক্কা, সুন্নতর উপরে আমল করউক্কা। ভাইজান অকল, দুস্ত অকল, বুজুর্গ অকল, এর বাদে মাত অইলো, এখন আপনারা কইন চাইন, আমরা আজকে মানষে, ই চ্যাপ্টার আমার শেষ। আল্লাহ পাকে আমরারে খোয়াফুনার থাকি আল্লাহ তাআলায় আমরারে বেশি বেশি আমলর তৌফিক দেউক্কা। আর আরেকটা মাত আমি মাতিয়ার, যে স্থলে ইমাম সাবে কইছইন যে আরো 10টা মিনিট সময়, তো ভাই, আরেকটা মাত মাতিয়ার আমরা, ভাই, আমরার জিন্দেগির সারা এবাদত দিয়া, সারা বালা কাম দিয়া আল্লাহ তাআলায় মুখো মারবা। যদি একটা জাগা যদি আমরার উপরে যদি বেজার থাকে ভাই, আল্লাহ তাআলায় সারা জিন্দেগির এবাদত দিয়া